기침과 가래를 완화하기 위해 다음과 같은 방법을 시도할 수 있습니다. 무즙 꿀차. 무는 폐와 기관지를 건강하게 하는데 효과적인 식품으로 알려져 있습니다. 무즙에 꿀을 섞어 차로 마시면 기침과 가래를 줄이고 인후통을 완화하는 데 도움이 됩니다. 무와 배. 꿀 조합. 무, 배, 꿀을 함께 사용하여 만든 차는 만성 기침과 가래를 줄이는 데 효과적입니다. 이 조합은 특히 겨울철에 증가하는 기침과 가래를 완화하는 데 좋습니다. 꿀은 항균, 항바이러스, 항진균 작용이 있어 기침과 가래를 줄이는 데 도움이 됩니다. 꿀의 강력한 항산화 작용은 폐와 기관지 점막의 노폐물과 독소를 배출하는 데 기여합니다. 이러한 방법들은 기침과 가래의 증상을 완화하는 데 도움이 될 수 있으며 특히 환절기나 겨울철에 유용합니다.